자 여러분 무편집 3탄 바로 갑니다 이거. 아니 이게 진짜 우연인데. 안녕하세요 짠짠세상 여러분들. 아니 이게 글쎄 말이에요. 아 너가 설명해 너가 설명해. 아니 저는 그냥 가고 이제 새벽 지금 5시거든요 5시에 그냥 집을 아니 저 제주도 가서 공항 가려고 버스 타러 가는데 갑자기 누가 새벽에 아무도 없는 길가에서 뛰고 있는 거예요. 아 뭘까 그냥 지나가고 있는데 뭐가 차지원 같은데 에이 설마 호반으로 들어가는 순간 불렀죠. 차지원이더라고요. 그게 나야. 아니 이런 누추한 걸로 혜빈이를 만나게 될 줄 몰랐구만. 아니 제주도 간다고 꾸몄네. 근데 얼굴 안 꾸민 게 더 야 머리 진짜 세요. 아 이게 아니 머리 왜 이렇게 세요? 이게 좀 예쁜 머리로 보여주고 싶은데 이게 또 땀 나갖고 이렇게 됐네. 아니 그럼 한 번 탈색하고 끝난 거야? 아니 나 어제 이제 어제지. 어제 한 번 더 뺐어. 한 번 더 한 거야? 어. 원래 좀 더 노란색이었어? 원래 황금풍뎅이였어. 아니 헬창이 그 뭐지 머리 탈색하니까 진짜 무섭잖아. 아 근데 사람들이야 근데- 지원이랑 같이 다니면은 그냥 완전 보디가드예요. 이제 더 나이 들면 이런 머리도 못 할 것 같고 해서 했는데. 야 근데 이게 어울리는 게 더 소름 돋는 거야.